ముందుగా గత వారం రోజుల నుంచి ప్రచారం ఓరెత్తించి ఈరోజు ఓటింగ్ కోసం ఎదురు చూడడం జరిగింది. అయితే జరిగిన ఫలితాలు మీరు చూశారు. ఏ బూత్లో చూసినా కూడా అధికారులు నిద్రపోయారు. మన వాళ్ళని కూడా చూసాం. ఎందుకు ఇంత అల్పయం ఎందుకు జరిగింది? దేని చేత జరిగింది? ఎక్కడ ఏ బూత్లో చూసినా కూడా 20% కన్నా ఎక్కడ జరగలేదు. 2016లో 40% అయింది. కానీ ఇప్పుడు చూస్తే మన టెక్నాలజీ పెరుగుతూ వచ్చింది 5 సంవత్సరాల్లో. కానీ ఓటర్ల దగ్గర చైతన్యం రాలేకపోయింది. ఎందుకోసం అంటే ఎక్కడన్నా గవర్నమెంట్ పోస్ట్ ఒక్కటి ఉంటే లేదా ఒక 500 పోస్టులు ఉంటే దానికి 5,000 మంది దరఖాస్తులు పెట్టుకుంటారు. మరి అక్కడ చూసిన ఉత్సాహం ఓటర్ల దగ్గర ఈ పోలింగ్ బూత్కు ఎందుకు రాలేకపోయారు? దీనికి కారణం ఏంటి? వరుసగా హాలిడేలు వచ్చాయి. శనివారం, ఆదివారం, కార్తీక సోమవారం. ఇవాళ గవర్నమెంట్ ఓటర్ల కోసం హాలిడేలు డిక్లేర్ చేసింది. హాలిడేని ఏం చేసింది? ఇచ్చిన హాలిడేని జల్సా చేయడానికి తప్ప ఓటర్ల ఓటు బూత్ దగ్గరికి తీసుకురాలేకపోయింది. దేనికోసం ఇలా జరిగింది? రాను పోలింగ్ అంటే యువతకు చేదు నిజమా? అంటే ఈ వైఫల్యం ఎందుకు వచ్చింది? మనం అందరూ అంటుంటాం, మనం చిన్నప్పటి నుంచి ఉంటాం, ఈరోజు యువత రేపు దేశ భవిష్యత్తు అంటాం. మరి ఆ అవకాశం వచ్చింది, మనం ప్రశ్నించడానికి అవకాశం వచ్చింది. మనం ఓటేసి గవర్నమెంట్ని ప్రశ్నిస్తాం. ఎందుకు ప్రశ్నిస్తామంటే ఓటు మన హక్కు. కానీ మనం ఆ పని చేయలేదు. ఎందుచేత? ఈ హైదరాబాదులకి ఓటు అంటే చిరాకెత్తిందా? ఓకే, వాస్తవమే, మనం అనుకుంటున్నాం, కాదని లేము. కరోనా వచ్చింది. కరోనాలో ఎంతోమంది ఎవరో ఇంట్లో ఎవరో చనిపోయి ఉంటారు, ఏదో చేసి ఉంటుంది, వాళ్ళు జరిగి ఉంటుంది, కాదనట్లేదు. ఓకే, అలాగని మన వర్షాలు వచ్చాయి, వరదలు వచ్చాయి, హైదరాబాదు అతలకుతలమైంది. దానికి గవర్నమెంట్ ఇంత సాయం చేసింది. కొంచెం దగ్గర సాయం జరిగింది, కొంచెం సాయం జరగలేదు, అది వాస్తవమే. కానీ మన మంచి నాయకుడిని ఎన్నుకునే రోజు వచ్చింది ఇవాళ. మనం ఎందుకు ఓట్లు వేయలేదు అని విశ్లేషకుల ప్రశ్నల వర్షం జరుగుతుంది. ఎందుకు జరిగింది ఇలాగా? గవర్నమెంట్ అంటే పబ్లిక్ చిరాకెత్తిందా? ప్రతిపక్షాలు అంటే చిరాకెత్తిందా? ఎవరికో ఓట్లు వేయాలి, ఎందుకు మనం ఎందుకు వేయాలి అలా అనుకుంటున్నారా? కానీ మనం ఓటు వేసినప్పుడే మనకు నాయకుడు ఎవరు, ఆ నాయకుడు మనకు ఏం చేయగలుగుతాడు అనేది మనము అడగలుగుతాం, ప్రశ్నించగలుగుతాం. నాకెందుకులే, నా ఒక్క ఓటుతోనే ఏముందిలే అనుకుంటే నీ యొక్క ఓటు ఇలాగా పోతుంది. కానీ ఓటు అనేది ఇంపార్టెంట్ అనుకోవచ్చు. మనం చూసాం కొన్ని ప్రశ్నలు దేవదీశారు ప్రతిపక్ష వాళ్ళు వీళ్ళు. ఎంఎంఏ 40 మంది ఉన్నారు, వాళ్ళు కనబడాలని. టీఆర్ఎస్ వాళ్ళు 100 ఉన్నారు, కార్పొరేటర్లు కనబడాలని. కానీ మేయర్ 10 అంటే సీఎం తర్వాత జెడ్ క్యారెట్ ఉన్నది అతనికి. మరి వాళ్ళందరూ కలిసి మనం పరిపాలన సరిగ్గా చేయలేదా? దేనివల్ల ఇలా జరిగింది? మరి దారుణంగాను విశ్లేషకులు అందరూ బాధపడుతున్నారు. నేను ఇందాక ఒక యువకుడు చెప్పాడు, నేను ఎందుకు వేయాలి ఓటు అని. ఎందుకు వేయాలి ఓటు అంటే తన హక్కు, వేయాలి. అతని అభిప్రాయం ఏంటంటే కరోనాని దృష్టిలో పెట్టుకొని నాకు చెప్పలేదు, ఎప్పుడు పడితే అప్పుడు ఓటు డేట్ ఫిక్స్ చేసుకోండి అని అతని వాదన. ఓకే, మనం ఇంకో 2 చూసాము. ఏదో ఒక డివిజన్లో అయితే 900 ఓట్లు ఉంటే ఆల్మోస్ట్ 300 ఓట్లు ఉన్నాయని మనం బులెటిన్లో చూసాము. మరి ఆ ఓట్లు ఎక్కడ వెళ్ళాయి? మరి అధికారులది విఫలం అయిపోయారా? ఇంకొక అతను చూసాము, ఒక యువకుడు, నా ఓటు ఆన్లైన్లో అందరూ ఉంది, నేను వేయలేకపోయాను, అతను బాధపడ్డాడు. మరి అలాంటివి వచ్చిన వాళ్ళని యూజ్ చేసుకోలేకపోయారా? ఎక్కడ జరిగింది ఈ విప్లవం అనేది? ఎక్కడ జరుగుతుంది? సరే, ఎలక్షన్ కమిషనర్ గారి తప్పిదం జరుగుతుందా? గవర్నమెంట్ తప్పిదం జరుగుతుందా? ఎందుకు జరుగుతుంది? ఓటర్లన్నీ మోటివేట్ ఎందుకు చేయలేకపోయింది మన గవర్నమెంట్ లేదా ఎలక్షన్ కమిషన్ వాళ్ళదా? ఎందుకు చేయలేకపోయింది? హైదరాబాద్లకు ఓటు అంటే ఎందుకు భయం? ఎందుకు వస్తలేరు? పోలింగ్ బూత్లకు ఎందుకు పరిగెత్తుతలేరు? ఎక్కడ చూసినా పోలింగ్ బూత్లన్నీ
బోసిపోయి ఉన్నాయి. కొన్ని పోలింగ్ బూతులు అయితే అధికారులు నిద్రపోతున్నారు. ఎందుకు ఇలా ప్రాబ్లం జరుగుతుంది? యువత మేలుకోవాలని మనం అంటుంటాం, కానీ యువతకి ఎందుకు చిరాకు వచ్చింది? కొన్ని బూత్లలో చూసాం 80-70 ముసలి వాళ్ళు పెద్దవాళ్ళు వచ్చి ఓటేశారు. కొన్ని చోట్ల వికలాంగులు కూడా వచ్చి ఓటేశారు. కానీ ఎక్కడ యువత ఎక్కడ కనబడలేదు. 1%, 2% కనబడేది. మరి యువత అంత ఎక్కడ వెళ్ళింది? ఇచ్చిన హాలిడేని ఎందుకు జల్సా కోసం వాడారు? ఇది ఎక్కడికి వెళ్తుంది? మన సమాజం ఎక్కడికి వెళ్తుంది? ఈ ఓట్ అంటే ఎందుకు హైదరాబాద్లకు భయం అవుతుంది? ఇది న్యాయమేనా? మీరు భావించండి. యువత మీరు మేల్కోండి. ఇట్లాంటి పరిస్థితి మనకు ఇంకా ముందు రాబోతుందా, వస్తుందా? ఏదైతే మనం విశ్లేషణ చేసుకోవాలని ఉన్నదో ఆ యువతని నేను మా D9 తరపున మేము మిమ్మల్ని అందరినీ మేల్కోమని చెప్తున్నాము. ఇది ఎందుకు జరుగుతుంది, ఇది ఎలా జరిగింది అనేది నేను అందరికీ మా D9 తరపున వాళ్ళందరికీ యువతకి నేను మేల్కోమని చెప్తున్నాను. ఓకే, నిన్న నుంచి ఈ పార్టీ వాళ్ళు అక్కడ డబ్బులు వస్తున్నారు, ఆ పార్టీ వాళ్ళు ఇక్కడ డబ్బులు వస్తున్నారు, ఆ హడావిడి ఉన్నది. కానీ ఓటర్లని చైతన్యవంతం చేయలేకపోయిందా పార్టీలు? ఈ పార్టీ చేయలేకపోయిందా, ఆ పార్టీ చేయలేకపోయిందా? లేదా మా ఓటు బ్యాంక్ మాకుందని అధికార పార్టీ భావిస్తుందా? లేదు చేంజ్ కోసము మాకు ఓట్లు వస్తాయని వేరే ప్రతిపక్ష పక్షం ఏమన్నా భావిస్తుందా? ఎందుకు జరిగింది? ఈ పైసల పంచాయతీ తప్ప ఓటర్లని మోటివేట్ చేయడంలో మన అధికార పక్షం వెనుకంజలు ఉన్నదా? మనం ఓటుకి ఇచ్చుకుంటే ఏ నాయకుని మనమైతే ఎన్నుకుంటామో ఆ నాయకుడు ఫుల్ మెజారిటీతో వస్తే మనము అతనికి మనం ఓటేసినందుకు మనకు వాళ్ళకు కూడా బాగుంటుంది. ఇంత తక్కువ శాతం ఓటింగ్ పోల్ అయితే ఎందుకు? ఇంత ఖర్చు ఎందుకు? ఎలక్షన్ కమిషన్ ఎందుకు? ఇంత పోలీస్ ఎందుకు? ఇంత కార్యక్రమం ఎందుకు? ఏదో మీరు అనవసరంగా ఎన్నుకుంటే సరిపోతుంది కదా. ఈ హడావిడి చేయడం, ఇంత ఖర్చు పెట్టడం ఎందుకు? మీరు 100% చూసాము, 60%, 70% చూస్తుంటాము. మన ఎమ్మెల్యేలు వచ్చినప్పుడు కానీ, ఎంపీ ఎన్నికలు వచ్చినప్పుడు కానీ ఎక్కడ చూసినా కూడా మా ఆల్మోస్ట్ 75% ఓటు నమోదవుతుంది. మరి ఈ లోకల్ వచ్చినప్పుడు జేఎంసీకి ఎందుకు ఇలా జరుగుతుంది? ప్రతిసారి ఈ హైదరాబాద్లోకి ఏం జరుగుతుంది? ఎక్కడైనా ఒక్కసారి వర్షం పడితే ఒకరొకరు పెడతా ఉంటారు, ట్రేస్మెంట్లు పెడుతుంటారు, పోస్టులు పెడతా ఉంటారు. గవర్నమెంట్ అది చేయలేదు, గవర్నమెంట్ ఇది చేయలేదు, అక్కడ గుంతలు ఉన్నాయి, ఇక్కడ గుంతలు ఉన్నాయి, ఈ నాల పొంగిపోయింది, ఆ నాల పొంగిపోయింది. కానీ ఈ హైదరాబాదీలు వాళ్ళ ఉన్న ఆయుధాన్ని, వజ్రం అనేది మన ఆయుధం, ఆ ఆయుధం అనేది ఎందుకు ఉపయోగించుకుంటలేదు? ఈ ఆయుధం ఉపయోగించుకున్నప్పుడే కదా మనం ఏదైనా చేసి మన గవర్నమెంట్ ఉన్నా ఎవరినన్నా మనం కాలర్ పట్టి అడగలుగుతాం. మన పని మనం చేయకుండా వాళ్ళు కూడా ఏం చేస్తారు? ఏ పార్టీ అయినా కూడా ఈ ప్రజలు ఇంతేలే అని వాళ్ళు కూడా అలా అనుకుంటారు. ఎక్కడైతే ప్రజలు ఉంటారో ఆ ప్రజలకు 4 డబ్బులు ఇస్తే ఓట్లు వేయించుకుందామని చూస్తారు. కానీ మనం ఓటు వేసినప్పుడే బాగా బంపర్ మెజార్టీ వచ్చినప్పుడే వాళ్ళకు కూడా తెలుస్తుంది బంపర్ మెజార్టీతో గెలిచాను. మనం ఏమన్నా గవర్నమెంట్ అపోజిషన్ గెలిచిన వాళ్ళైనా సరే, గవర్నమెంట్లో ఉన్న వాళ్ళు గెలిచినా సరే, వాళ్ళు మేము గెలిచాము, వాళ్ళకు కూడా హక్కు ఉంటుంది. గవర్నమెంట్ తరఫున పని చేయించుకుంటారు, అసెంబ్లీలో తీర్మానాలు పెడతారు, వాళ్ళకు జీవో పాస్ చేసుకుని పని చేస్తారు. మనము వెనుకట నుండి మనం ఉంటే వాళ్ళు కూడా గెలిచామా, ఎలక్షన్లు వచ్చాయా, డబ్బులు వచ్చామా, మనం గెలిచామా, అది ఎంత మెజార్టీ వచ్చిందనేది ఎవరు చూడరు. 2 ఓట్లతో గెలిపాయి. ఇలాంటి పరిస్థితులు మనం ఎన్నో చూసాము. యువత ఇప్పటికైనా వెళ్ళుకోండి. మన భాగ్యనగరం అంటే ఒకప్పుడు ఎలా ఉందో ఇప్పుడు కూడా అలాగనే ఉండాలి. టెక్నాలజీ పెరుగుతుందని తప్ప మన ఏదైతే ఓట్ల సంఖ్య వచ్చినప్పుడు తగ్గిపోతుంది. మీరు ఒక 2016 చూస్తే 40% నమోదైంది. 5 ఏళ్ళ తర్వాత మీరు చూశారు ఎంత నమోదైందో. ఒకరొకరు నవ్వుకుంటున్నారు. ఎందుకంటే హైదరాబాద్ అంటే ఒక బద్ధకం అయిపోతుంది, భాగ్యనగరం అంటే బద్ధకస్తులాగా అయిపోతుంది. టెక్నాలజీలో ఉన్నారు. ఎక్కడైతే ఎడ్యుకేషన్ వాళ్ళు ఎక్కడా మనకు కనబడలేదు. ఎక్కడైనా బస్తీ వాళ్ళు, ఎక్కడైతే కింది స్థాయి వాళ్ళు ఉన్నారో వాళ్ళే ఓటింగ్కి వచ్చారు. మనం చూసాము, మీరు అన్ని ఛానల్లో ప్రచారం జరిగింది, మనం కూడా చూసాము. ఇది షేమ్ అంటున్నారు. ఎందుకంటే ఒక సామాన్యుడికి బాధ్యత ఉంటుంది. ఎందుకంటే
వాడు బతకాలి కాబట్టి, వారికి పథకాలు రావాలి కాబట్టి. ఒక ఉద్యోగస్తునికి ఏమైంది, ఒక ఎంప్లాయీకి ఏమైంది, మీరు ఎందుకు పట్టించుకోవట్లేరు? ఓటుని నా ఆయుధమని మీరు ఎందుకు చెప్తలేరు? ఓటే నా ఆయుధం అని మీరు ఎందుకు అంటలేరు? మనం అలా ప్రశ్నించినప్పుడే మన ప్రభుత్వం మన కోరుకున్న నాయకుడు మనకు వస్తాడు. ఆ నాయకుడితో మనం పని చేసుకుంటాము. జై హింద్. ప్రజల మాటే మా T9 మాట. నమస్తే. హాయ్ అండి, నేను మీ జబర్దస్త్ రేజింగ్ రాజుని. D9 న్యూస్ ఛానల్ వాస్తవాలకు నిదర్శనం, నిజాన్ని నిర్భయంగా చెప్పే ఛానల్, ఏకైక ఛానల్ D9 ఛానల్. నేను చూస్తున్నాను, మీరు కూడా చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, అందరికీ తెలియజేయండి. ఎందుకంటే మనకి టీవీలో గంట ఒకసారి న్యూస్ ఛానల్ న్యూస్లు నిజాలు బయటకు వస్తాయి, కానీ ఎప్పటికప్పుడు మనం సెల్ ఫోన్ ఆన్ చేయగానే మన ముందుండే నిజాలు మన D9 న్యూస్ ఛానల్. థ్యాంక్ యూ, మీ జబర్దస్త్ రేజింగ్ రాజ్. థ్యాంక్ యూ.